겨울 식탁에 궁중 음식에도 쓰였던 귀한 식재료 연근을 올려보세요. 연근에는 항산화 성분, 폴리페놀 등과 비타민C가 들어있어 감기철 면역 관리에 도움을 줄 수 있어요. 연근은 한방에서 차가운 기운을 다스리고 피를 맑게 하는 음식으로 알려져 있어요. 식이섬유가 많아 장 운동을 돕고 포만감도 오래가죠. 철분, 구리 같은 미네랄은 빈혈 예방 및 채식 위주 식단에 좋아요. 얇게 썰어 샐러드로 먹으면 아삭함이, 푹 끓이면 국물에 은은한 단맛이 배어 조미료 역할까지 하죠. 생으로 먹을 땐 해독 작용을 하고 익혀 먹으면 기운을 보하는 성질이 특징. 손질 후엔 식초 또는 레몬즙 탄 물에 잠깐 담가 갈변을 막고 밀폐해 냉장 보관하세요. 남으면 소분해 냉동해도 한 달은 든든하죠. 단면 구멍이 크고 선명하며 묵직한 것이 신선해요. 단, 전분이 많아 과식은 혈당에 좋지 않죠. 신장질환 등으로 칼륨 제한이 필요한 사람은 섭취량을 조절하세요. 맛있고 다양한 연근 요리로 매일 건강 밥상 만드세요.